యూట్యూబ్ ఎవరైతే రీసెంట్గా స్టార్ట్ చేశారో వాళ్ళు యూట్యూబ్తో పాటుగా ఇన్స్టాగ్రామ్ అండ్ ఫేస్బుక్ కూడా స్టార్ట్ చేయండి. ఒకే వీడియోని మీరు యూట్యూబ్లో ఏ వీడియో అయితే పెడుతున్నారో దాన్నే సేమ్ ఇన్స్టాగ్రామ్ అండ్ ఫేస్బుక్లో కూడా పెట్టండి. దాని ద్వారా మీకు ఎక్కువ రెవెన్యూ వచ్చే అవకాశం ఉంటుంది. ఎందుకంటే ఒక దానిలో సక్సెస్ అవ్వకపోయినా ఇంకొక దానిలో సక్సెస్ అవ్వచ్చు. నాకు కూడా ఈ విషయం తెలియదు, చాలా లేట్గానే తెలిసింది. నేను కూడా ఒక 5 months నుంచి ఇన్స్టాగ్రామ్లో కూడా వీడియోస్ అయితే పోస్ట్ చేస్తున్నాను యూట్యూబ్లోవే. సో యూట్యూబ్లో వ్యూస్ రాకపోయినా ఇన్స్టాలో ఎక్కువగా వ్యూస్ వస్తున్నాయి. సో నాకు కొంచెం హోప్ వస్తుందన్నమాట. ఫాలోవర్స్ మెల్లమెల్లగా వస్తున్నారు. అలానే ఫేస్బుక్లో కూడా స్టార్ట్ చేయండి. ఫేస్బుక్లో యూట్యూబ్ లాగానే మానిటైజేషన్ ప్రాసెస్ ఉంటుంది. అదైతే మీకు దానిలో నుంచి రెవెన్యూ వస్తుంది. అదే ఇన్స్టాగ్రామ్లో అయితే మీకు ఎక్కువ మంది ఫాలోవర్స్ అండ్ వ్యూస్ ఉంటే కొలాబ్స్ అండ్ ప్రమోషన్స్ ద్వారా మీకు అయితే అమౌంట్ వస్తుంది. దాని ద్వారా మీరు ఎక్కువ అమౌంట్ ఎర్న్ చేసుకోవచ్చు. కాబట్టి యూట్యూబ్తో పాటు మిగతా వాటిని కూడా స్టార్ట్ చేసి ఒకే వీడియోని అన్నింటిలో పోస్ట్ చేయండి. ఏ ప్రాబ్లం ఉండదు. మీ వీడియో అయితే పక్క వాళ్ళది కాదు. ఇలా చేయడం వల్ల మీరు ఎక్కువ డబ్బుల్ని సంపాదించుకోవచ్చు. ఐ హోప్ దిస్ ఈజ్ యూస్ఫుల్ టు యూ. ప్లీజ్ సబ్స్క్రైబ్.